여기는 경주 풍력발전소입니다. 어저께 여기서 차박을 했고요. 이렇게 이런 뷰입니다. 여기서 사람들이 차박을 많이 한다고 하는데 월요일이라서 그런지 아무도 없어요. 야영 취사 이런 게 금지되어 있어가지고 저희 어제 아무것도 안 해먹고 과자를 먹고 잤습니다. 화장실에 가고 있습니다. 좋다. 지금부터 캠핑카 안에서 전하도록 하겠습니다. 카메라를 두고 왔었어. 카메라를 들고 갔어요? 네. 어때? 상쾌하지? 너무 추워요, 여보. 겨울이야. 오빠 침낭 덮으니까 따뜻하지? 밖에 경치 좋지? 눈을 감고 이야기를 하고 있고. 우리한테 뭐라고 하나? 사진 찍고 갔어. 난 내가 부스탑에서. 뭐 잘 해라. 뭐야? 알아서 드시오. 혹시? 내가 겉에 구웠거든. 오, 짱 맛있어. 엄청 달아. 달다. 식감이 약간 미나리 같은 식감이야. 미나리? 페스츄리야. 미나리라니? 정말 이상한 발언이네. 뭐해? 왜 안 와? 웬일이야? 카메라가 있으니까 안아주네. 역시. 아, 카메라가 있었어? 카메라를 상시 틀어놔야겠어. 상쾌해. 공기가 진짜 좋아. 너무 상쾌해. 아무도 없으니까 마스크 안 써도 돼서 좋다. 이 넓은 대지에 우리 한 둘밖에 청년과 없어. 한 처녀가 있었으니 우린 이제 아줌마 아저씨야. 그 둘은 합방을 하게 됐는데. 갑자기? 합방을 좋아해. 가을에는 김동률, 성시경, 이적 짱이지. 빛이 나의 마음을 얼굴 없는 가수. 아프게 하는. 여자 때문에 고생하네 답답해 하지만 나도 가끔 외로움에 지쳐있는 나를 애써 숨기려고 하네. 저 안쪽으로 들어가야 되는구나.
맛있어? 응. 남편이 까준 새우. 나는 가다. 에이, 나는 앞으로만 가다. 에이. I love the way you kiss me every night. I love the way you touch me, pull me right. But every day you keep on telling me that I should go, but I'd rather stay with you. I need to hold you, need to touch you right. I miss the way we were before. And everybody knows, and everybody knows you feel, and everybody sees you keep on running away. 지퍼백에다가 내가 차곡차곡. 글쎄? 그건 잘 모르겠어. 이상한 스크램블 에그가 되었습니다. 모르구나. 배 타고 직선거리 가까운데 육지로 이렇게 쭉 돌아가야 돼. 이런. 뭘 보고 있어? 딱 컸어. 씨. 그러면은 거기 가서 독일 마을 가는 거야?